อ้าว อิ๋มก็เกือบเหลือแต่ซื่อค่ะพี่น้อง ฝนตกนกฮ้องแฮงขนาดค่ะ ยายติ๋มตอนนี้เพิ่นไปหาเก็บเห็ดน้ำหมากค่ะพี่น้อง หลังจากฝนตกค่ะ แต่ว่าสาวอิ๋มเพิ่นบ่ให้ไปนำพี่น้อง เพิ่นให้สาวอิ๋มมาแต่งขาสะดุ้งค่ะ มาโฮมควัน มาลมควันค่ะ แต่งไว้พี่น้อง ย้านน้ำหมากค่ะ ขาสะดุ้งยายติ๋มลาวสิเฮ็ดเองค่ะพี่น้อง ลาวสิมีสำรอง สิบ่ให้หักแล้วแล่นหาค่ะ คือหักปุ๊บก็ต้องมีเปลี่ยน แล้วก็มีสำรองปั๊บโลดค่ะ ตอนนี้ยายติ๋มก็มาแต่เก็บเห็ดแล้วพี่น้อง บ่ได้ปานใดดอกค่ะ ได้ถ้วยน้อยหนึ่ง สาวอิ๋มก็สิแกงเห็ดกินข้าวเช้าซะก่อนพี่น้อง หิวข้าวแฮงขนาดค่ะ ตอนนี้ระหว่างแกงเห็ดก็เอาควันน่ะพี่น้อง ห่มไม้ไผ่ไปค่ะ ชีวิตบ้านนอกเฮาสิเข้าใจเนาะพี่น้องเนาะ เวลาเพิ่นมีเม็ดผัก หรือว่าขาสะดอก ขาสะดุ้ง ขาสวิงค่ะ สิเอามาไว้เทิงขี้เตาไฟน่ะแม่พี่น้อง เอามาอังควันเพื่อที่สิไล่มอดไล่แมลง บ่ให้มันมาเจาะไม้ไผ่ค่ะพี่น้อง ว้าว พื้นเห็ดฤดูกาลนี้ปีนี้พี่น้อง สาวอิ๋มยังบ่ได้เก็บเห็ดจักดอกอยู่ค่ะ มีแต่ยายติ๋มไปเก็บค่ะ ไปเก็บเห็ดปวกก็บ่ได้จักดอกค่ะ มื้อนี้ยายติ๋มลาวก็เลยไปผู้เดียว ลาวไปเก็บเห็ดน้ำหมากหั่นล่ะพี่น้อง ได้พอถ้วยแกงหนึ่งค่ะ แกงเสร็จแล้วพี่น้อง ส่วนยายติ๋มไปกินข้าว เพิ่นผัดว่าย้านไฟมอดค่ะ ก็เลยเอาเปลือกมะพร้าวพี่น้อง มาสุมซะก่อนให้มันเป็นควันค่ะ เพื่อที่สิเอามาอังไล่มดไล่แมลงไล่ความชื้นในอันขาสะดุ้งเพิ่นนั่นล่ะพี่น้อง ยายติ๋มลาวเฮ็ดคักๆ เด้อค่ะ ขาสะดุ้งแต่ละปี ไปฟังเหตุผลของเพิ่นเบิ่งค่ะ ว่าเป็นหยังเพิ่นจั่งอังไฟ แม่อังใส่กาบมะพร้าวเฮ็ดหยังนี่ บ่ให้มอดกิน แล้วก็ให้มันแข็ง ความแข็งแกร่งมันสิมี มันแห้ง มันอันนั้น แล้วก็บ่ให้มอดมันสิบ่กิน กัดบ่ได้ มอด เลยเอามาอังไฟแบบนี้ ไว้แบบนี้ เพราะว่าย่างคาบ้านเฮา ย่างคาเหม็นควัน ขาสะดุ้งแม่นี่บั้งไว้ เพราะว่าให้เสือกมันอยู่บ่นี่ เสือกมันอยู่ โอ้ นี่ เฉพาะมันเกาะแตงแหลงอยู่นี่ เวลาเฮายกขึ้นมันบ่นั่นเนาะ มันบ่หลุด เฮ็ดให้มันเสมอเดียว เหลาเอง เบิดชุด เฮ็ดจักชุดไว้แล้วปีนี้ สี่ชุด ห้าชุด เฮ็ดสี่ชุด กะว่าสิตะลุยป่าปีนี้ได้จักโล โย ถึงโล เอาเป็นร้อยเลยบ่ บ้า เอา โอ้ย ยายติ๋มเพิ่นลมควัน เพิ่นอังขาสะดุ้งเพิ่นก็พี่น้อง ป้าเฮาก็ได้มากินข้าวค่ะ กินข้าวกับแกงเห็ดน้ำหมากหวานจ้วยจ้วยพี่น้องเอ้ย ดอกผู้ดีปูลูปูลู ดอกตุ้มๆ ค่ะ กินข้าวเสร็จแล้วสาวอิ๋มสิพาพี่น้องมากางสะดุ้งเบิ่งค่ะ ยายติ๋มสั่งฮอดสะดุ้งมาพุ้นเด้พี่น้อง ไอ้กางสะดุ้งบ่เป็นตามสาวอิ๋มมาค่ะ ตัวเลขที่เห็น 0.15 ก็คือ N15 พี่น้อง ความกว้างของตาข่ายของช่องก็คือ 3 เซน และก็ 2.5 เซนค่ะ ความใหญ่ของสะดุ้งก็คือ 7 ศอก ไปเบิ่งวิธีการใส่สะดุ้งกันค่ะ ไอ้กางสะดุ้งเองบ่เป็น ไปเบิ่งตั้งแต่ขั้นตอนแรกเลยจ้า นี่จับตัวนี้ เอาตัวนี้ขึ้น หลังจากม้วนแบบนั้นแล้วเอาไปใส่ปลายไม้ไผ่รอบหนึ่งค่ะพี่น้อง และก็ทำซ้ำอีกรอบหนึ่ง สังเกตเบิ่งนิ้วหัวแม่มือยายติ๋มค่ะ นั่นล่ะพี่น้อง ม้วนอีกรอบหนึ่งเป็นสองรอบ กันหลุดค่ะพี่น้อง อันนี้ถืกปลาใหญ่ก็บ่มีหลุดค่ะ ไปเบิ่งบ่ทันตามไปเบิ่งอีกรอบหนึ่งค่ะ เอามือบนเข้าไปตรงกลาง อันนี้ตัวนี้ ตัวนี้ ดึงตัวนี้ขึ้น เอานี่ขึ้นมาแบบนี้นะ นี่สิ นี่ อันนั้นเราก็เอานี่โป่งไปอีก เวลากางหั่นต้องหงาย มันเป็นอันนี้แล้วเนาะ มันต้องหงายตัวนี้ขึ้นได้นี่ เอาทางนี้ขึ้น อ๋อ จังซี่ ทำไปเรื่อยๆ จนครบสี่ด้านเด้อค่ะ พี่น้อง เฮ็ดคือยายติ๋มบอกแล้วล่ะค่ะ ม้วนสองรอบเด้อค่ะ ใส่ปลายไม้ไผ่ เพราะว่าสิเฮ็ดให้มันแบบว่ามันเหนียว มันบ่ขาดค่ะพี่น้อง และกะทั้งกางมันกะสิตุงลุงอุ้งถุงลงค่ะ สาวอิ๋มฝึกเฮ็ดแรกๆ กะย้านมันหักแท้ๆ เด้อพี่น้อง ย้านขาสะดุ้งหักค่ะ บ่กล้าฮอดบายแฮงพี่น้อง บายไปเลยค่ะพี่น้อง เพราะว่ามันมีความอ่อนอยู่แล้วค่ะ มันสามารถที่สิโน้มได้พี่น้อง ยายติ๋มเพิ่นบอกสาวอิ๋มเด้อค่ะ แต่ว่ามันก็คือเก่าหั่นแหละพี่น้อง ความย้านมันก็มีค่ะ เวลาเฮาไปเฮ็ดแรกๆ เฮาบ่มีความชำนาญ เฮาสิบ่เฮ็ดเร็วแบบนี้ดอกพี่น้อง แต่ก็ค่อยๆ เฮ็ดไปค่ะ หลังจากกางสะดุ้งเสร็จแล้วพี่น้อง อันนี้สีดำๆ เขาเอิ้นว่าข่าวค่ะพี่น้อง ข่าวสะดุ้งนี่บ่ต้องย้านขาดเลยค่ะ มั่นคงแข็งแรงค่ะ เวลาถืกปลาค่ะพี่น้อง มันก็สิตุ่งลุงลงทั้งกางแบบนั้นค่ะ ความใหญ่ของตาสะดุ้งอันนี้คือ 2.5 เซนค่ะพี่น้อง ขนาดของเอ็นก็คือ N15 ก็คือ N 0.15 นั่นล่ะค่ะ ความใหญ่ของสะดุ้ง 7 ศอก พี่น้องเห็นความตุ่งลุงอยู่บ่คะ โพดว่าสาวอิ๋มเครื่องพี่น้องมันคับแคบค่ะ ขออนุญาตกางใหม่อีกรอบให้เบิ่งชัดๆ ค่ะพี่น้อง สะดุ้งคันเฮาได้มาให้ลองกางเบิ่งค่ะพี่น้อง ห่าเทื่อมันบ่ตรงไซส์ตรงปก เฮาก็สามารถเปลี่ยนสามารถเคลมได้ ไปบอกร้านเพิ่นได้ค่ะ นี่ค่ะ กางเสร็จแล้วพี่น้อง ขนาดความกว้าง 7 ศอก คือสาวอิ๋มบอกนั่นล่ะพี่น้อง เวลาถืกปลาเฮายกขึ้นมันก็สิตุ่ง หล่งๆ อยู่ทางกลาง อันนี้เขาเอิ้นว่าสะดุ้งซิ่งค่ะพี่น้อง เวลาเฮาเลือกสะดุ้งค่ะพี่น้อง 7 ศอก 8 ศอก 9 ศอก ก็เบิ่งกำลังเจ้าของเด้อพี่น้องเด้อ เอาใหญ่หลายก็ยกบ่แพ้ค่ะ ส่วนตามันค่ะพี่น้อง คันเป็นปลานาก็ 1.5 ถึง 2 เซนค่ะ อันนี้ 2.5 เซน 3 เซน 4 เซน เอาไว้ไปเอาปลาใหญ่ปลาเขื่อนค่ะพี่น้อง ปลากระบงปลากระบอกนะคะ เดี๋ยวสาวอิ๋มสิทดลองเบิ่ง คันสมมุติว่าขวดน้ำนี่หนักประมาณกิโลหนึ่งค่ะพี่น้อง นี่ค่ะ ถ้าเวลาปลาถืก เวลาเฮายกขึ้น มันสิอุ้งทุ่งลงทางกลางแบบนี้ค่ะพี่น้อง นี่คือสะดุ้งซิ่งสะดุ้งหมานล่ะค่ะ อันนี้ปลาค่อประมาณโลหนึ่ง ถ้าแม่ถืก ชุบ นี่แม่ยกขึ้นดู บัดนี้ยกได้บ่ นั่น ความตุ่งลุง ไผเบิ่งคลิปนี้จบพี่น้อง กางสะดุ้งบ่เป็นกะสิกางสะดุ้งเป็นแล้ว บาดนี้เลือกซื้อสะดุ้งบ่เป็นกะสิเลือกซื้อเป็นแล้วพี่น้อง แต่ถ้าอยากได้ตะกร้าที่มั่นใจตรงปกพี่น้อง ตะกร้าหน้าคลิปเด้อค่ะ เดี๋ยวสาวอิ๋มสิแปะพิกัดไว้ให้ กดสั่งได้จ้า